މީހުން. އަޅުގަނޑު ހަނދުފޮއި ޓީވީން ލައިލާ. ކަނޑުއޮތްގިރިން އައިސް ލިބޭނެ ވާހަކަޔާ މަސްކިރާ ވާހަކަ މަސްވަޒީރު ދައްކާވަރުން ހީވަނީ އެހެން ފަދަ ކަމެއްހެން. އެކަމަކު މިހާރު މި އިނގެނީ އެއިން އެއްވެސް ކަމެއް އެތަނުގަ ނުހިނގާކަން. ކިހިނެއްތޯ މި ވަނީ؟ އާދެ، ވަރަށް ދެރަކޮށް ހިނގި ކަމެއް ތީ އިނގޭތޯ. އެއީ މިފްކޯގަ އެ ތިބޭ ކުދިންގެ ހަމަ އަނެއްހެން ތަޖުރިބާ މަދުކަން އެއީ. އެއީ އަތަމަން ހުރާގެ އެ ޓީވީ ޗެނެލްއަކުން ދެއްތޯ މިފްކޯއަށް ގުޅިކަމަށް ވަނީ. ދެން އެމީހުން ގުޅާ އިރަކަށް މިފްކޯގެ ތިބޭ ކުދިން ނަގާފަ ނުޖެހޭ ދެއްތޯ ކަން އޮތްގޮތަކަށް ކިޔާދޭކަށެއް. އަޅުގަނޑުމެން ތަކުރާރުކޮށް އިނގޭތޯ އެ ކުންފުނިތަކާ، ވުޒާރާތަކާ، އޮފީސްތަކުގަ ތިބޭ މީހުން ކައިރީގަ ބުނަމުން މިއަންނަނީ ވަރަށް ބޮޑަށް ސަމާލުވައްޗި، ހާއްސަކޮށް 9ގެ ކުރިން އަންނަ ކޯލްތައް ނުނަގަން ވަރަށް ބޮޑަށް އިރުޝާދު ދެމުން މި ގެންދަނީ އިނގޭތޯ. އަދި ނެގިޔަސް އެ ކޮންމެސް އެއްޗެކޭ ކިޔާފަ ބޯދަމައިގަނެވޭތޯ ބަލައްޗޭ ވެސް އަޅުގަނޑުމެން ބުނަމުން ގެންގޮސް ގޮސް އޮއްވާ ތިޔަ ކަމެއް ހިނގި. ދެން މާ ދެން ތެދުވެރި ކުއްޖެއް އެތަނުން ފޯނު އެ ނެގީ ދެއްތޯ. ހަމަ ނެގި ގޮތަށް އެ އައިހެއްވެސް ނުވިއްކަޔޯ ދެއްތޯ، މަހެއްވެސް ނުކިރަޔޯ. ވަރަށް ރީސެންޓްލީ އޯޕެން ތަނެއްވީމާ އަދި އެއްވެސް ކަމެއް ނުވެގެންނޯ މި އުޅެނީ. އެކަމަކު އޭގެ ކުރިން ހަފްތާގަ ކަންނޭނގެ ތިޔަ ވިދާޅުވާ ވަޒީރެއް މަޖިލީހަށް ވަޑައިގެން އެ ފޮނިކެނޑުއްވީ ދެއްތޯ، ކަނޑުއޮތްގިރިން އައިސް ލިބޭ ވާހަކަޔާ، މަސްކިރޭ ވާހަކަޔާ ދެއްތޯ. މި އެހެން އެކަން ހިނގާފަ އޮއްވާ ދެން ތިޔަ ކަމެއް ހިނގީ. ދެން މަސްވެރިން ޝަކުވާ ކުރަމުން ގެންދޭ އަބަދުވެސް. އަޅުގަނޑުމެންނަށް އިނގޭ އެތާކު ނެތްކަން ކަމެއް. އެކަމަކު މިހާރު ހުޅުވިތާވެސް ވެއްޖެ ކަންނޭނގެ ހައެއްކަ މަސް. ދެން ބޮޑަށް އެކޮން އެ ލައިލާ ވެގެން މިއުޅޭ ގޮތަކީ އެއްކަލަ އަޅުގަނޑުމެންނަށް އެތަނަށް ގަނެވުނީ ތަންކޮޅެއް ކުދިކުދި ފުރިޖުތަކެއް އިނގޭތޯ. އެހެންވެ އަނެއްކާ މައްސޭ ޖެހިފަ ހުރި އެއްޗެހިތަކެއް އަޅުގަނޑުމެން ނީލަމުން ނަގާފަ ހުރި އެއްޗެހިތަކެއް އެތަނަށް ލީ. އެއްކަ ސެކަންޑް ހޭންޑް އެއްޗެހިތަކެއް. ދެން ގިނަ އެއްޗިހި ވާގޮތަކީ މި ޖައްސާ ޖައްސާ ވެސް އެހާ ބޮޑަކަށް ފިންޏެއް ނުހުރޭ އިނގޭތޯ. ޖޫސް ޕެޓީ ކޮތަޅު ކިރިޔާ ފިނިކޮށްލޭވަރު ވަނީ، އެއްޗެއް ގަނޑުވެލާ ވަރެއް ނުވޭ އިނގޭތޯ. ދެން އެ އެއްޗިހީގެ ވަރަށް ބޮޑު މެއިންޓަނަންސަށް ވެސް ދާންޖެހިފަ ހުރި. އެހެމަ އޭރުންސުރެ މިއުޅެނީ ހަމަ ފެން އަޅައިގެން އިނގޭތޯ އެއްޗެއްސަށް ގަނޑު ނުވަނީ. ވަރަށް މިހުރޭނުންތޯ އެއްކަލަ މި ކިރިޔަ ކިރިޔާ މަތިހަރު ވެލާފަ ހުންނަ ގަނޑުފެން އެ އެމީހުންނަށް ވިއްކަން ނަގާއިރަށް އެ ވާގޮތަކީ އެ މުޅިން ހަލާކުވަނީ އިނގޭތޯ. އަދި މި ދޯނި ފަހަރަށް ވިއްކޭ ގޮތަކަށް އައިހެން އަދި އެތާކު ހެދޭ ގޮތެއް ނުވޭ. ދެން އެއްގޮތަކީ ފުރިޖު ބަދަލުކުރުން ދެއްތޯ. ދެން ނޫނިޔާމު އަނެއް ގޮތަކީ އަޅުގަނޑުމެން އެ ކޮންމެސް އެހެން ތަނަކުން އައިސް ގަނެގެން ގެނެސް އެތަނަށް އަޅައިގެން ވިއްކުން އިނގޭތޯ. ދެން މިހާރު އަޅުގަނޑުމެން ދިރާސާ ކުރަމުން މިދަނީ މީގަ ފައިދާ ހުރީ ކޮންގޮތެއްތޯ. ނޫނިޔާމުން އަދި ގާތްގަނޑަކަށް އެ ޑިސެމްބަރު މަސްވެރިންގެ ދުވަހަށް ވާއިރަށް އަޅުގަނޑަށް ހީވަނީ އެތަނަށް އަޅުގަނޑުމެން ގަނޑުކުރަން އެޅި ފެންތައް ގަނޑުވެ މަސްވެރިންނަށް އެ އައިސް ލިބޭވަރު ވެލާނެހެން އިނގޭތޯ. ދެން އޮތީ މަސް ކިރުން ދެއްތޯ. އެވެސް ވީގޮތަކީ އަޅުގަނޑުމެންނަށް ގެނެވިފަ ހުރި ތަންކޮޅެއް ކުދިކުދި ކައްޓާތަކެއް އެއްކަލަ މި ކަންމަތީ ފިހާރައިގަ ހުރެނުތޯ މި ހަނޑޫ ހަކުރު ފުށް ކިރާ ކަހަލަ ކުދި ކައްޓާ ދެއްތޯ. އޭގެ ކައްޓާތަކެއް އެތަނަށް އަޅުގަނޑުމެން ގެނެވިފަ ހުރި. ދެން މި ލައިލާއަށްވެސް އިނގޭނެ ދެއްތޯ މި ކަންނެއްޔެއްގެ ބޮޑުމިން. އެ ކިހިނެއް އޭގެ ކައްޓާއަކަށް ކަންނެއްޔެއް އަޅުގަނޑުމެން ލާނީ ދެއްތޯ. ނަގޫކޮޅު އެކަނި އެ ލެވެން. އެހެންވީމަ ދެން ކައްޓާ ކޮޅެއްވެސް ގެންނަން ޖެހިފަ އެހެރީ. އަދި ނަގާނެ ދުވަސް އިނގޭތޯ އެކަކު. ހައްތާވެސް އަޅުގަނޑުމެން އެ އައިސް ލިބެޔޭ މަސް ކިރެޔޭ ކިޔާ ހިފެހެއްޓޭތޯ އުޅުނީ. އުޅެނިކޮށް މި މިފްކޯގަ ތިބޭ ކުދިންގެ ހަމަ ގަމާރު ކަމޭ އަޅުގަނޑަށް ބުނެވޭނެ. ތަނަކުން ގުޅާއިރަށް ނަގާފަ ސައްހަ މައުލޫމާތު ދިނުން އަޅުގަނޑުމެން ސަރުކާރުގަ އޮންނަވެސް ކަމެއް ނޫން އެއީ. ސައްހަ މައުލޫމާތެއް ދިނުމަކީ އިނގޭތޯ. އެކަކު ވަރަށް ދެރަކޮށް ދިމާވި ކަމެއް އެއީ. ދެން ލައިލާމެންނަށް ތިކަން ތި އިނގުނީ އެކުދިންގެ ވިޔާނުދާ ކަމުން. އެހެންނޫނީ އަޅުގަނޑުމެން ހިފަހައްޓާލީމުސް މަސްވެރިންގެ ދުވަހާ ހަމަޔަށް އިނގޭތޯ ލައިލާ.